점심. 안녕하세요. 오늘은 점심으로 시오콤보 파스타를 만들어 볼게요. 잘 데운 팬에 올리브유랑 버터를 넣고 다진 마늘이랑 저는 양송이 버섯이랑 케일이 집에 있어서 그것도 넣어줬어요. 여러분들은 생략하셔도 됩니다. 제일 중요한 시오콤보를 넣어주고 잘 볶아주다가 반쯤 익은 파스타 면을 넣고 면수를 넣고 마저 익혀줍니다. 파스타 면이 거의 다 익었을 때 레몬즙을 넣고 마무리합니다. 냄새가 엄청 좋아요. 그럼 한번 먹어볼게요. 엄청 간단한데 진짜 맛있어요.